ำพี่น้อง คือมานั่งแต่เว็นแล้วก็จนเมื่อยแข้งเมื่อยขา ว่าแม่ตาล่ะ เขาเจ้าสิเฮ็ดอันต่อนี่ บ่ทันได้ลำได้หยังเลย เขาเจ้ากันเนาะ เมื่อมันบ่ลงตัว เขาก็บ่นี่แล้วเฮ้ย แบบมันบ่มีผู้รับผิดชอบเด้ บ้านก็บ่เกี่ยวกับบ้านเด้ มันก็คุยบ่ได้แล้ว เพราะว่าคนที่จ้างน่ะมันบ่อยู่แล้ว เขาก็บ่อยากลำ ได้ลำไปก็ จักสิได้ค่าจ้างหรือบ่เนาะ จักไผสิรับผิดชอบ คันว่าบ้านสิรับผิดชอบเอง สิเก็บเงินเอง เขาก็ลำ มันแบบบ่ลงโต๊ะบ่ได้ บ้านบ่ได้สามัคคีกัน บ่ได้สู้กัน เนาะ มันบ่ได้ตกลงกันแต่แรกเนาะ โอ้ย มันบ่ได้เอกภาพกันแต่แรกว่าสิฮับเสีย อันนี้เขาว่ามีผู้จัดงานจัดเอง เจ้าฮับเสีย พี่น้องป้องไป ผู้ที่สิจ้างหมอลำน่ะเทงานเรียบร้อยเดี๋ยวนี้นะ ว่าง่ายๆ คือเป็นงานส่วนตัวนี่เนาะ เพราะว่า แบบเขาจัดงานเอง เพราะว่าบ้านที่เฮาบ่ได้จัดงานบุญเด้ เพิ่นผ้าป่าเพิ่นเอามา ย่างไปพุ้นนะแม่ตา มาพี้ เขาเจ้าเคลียร์กัน มาพี้ ลำอยู่ เป็นอะไร ไปเห็นอยู่ เขาไปเลย มาลำมาลำมาลำ ออกจากแรกนะมาลำแล้ว สองอย่างว่าสิเฮ็ดผ้าป่ามา แต่ผ้าป่าน่ะบ่ได้เฮ็ด อ้าว เงินน่ะบ่ได้มีทั้งมาถวาย อย่า แล้วมันโดนหลอกทั้งนั้น ทั้งบ้านแล้วก็โดนหลอกทั้งนั้น หมอลำเดี๋ยวนี้นะ แต่ว่าเขามาหุบเบิ่งทางในบัดนี้ บ่เห็นออกหน้าเวที เขาเจ้าก็บ่แต่งมาโตนะ บ้านเสียสนุกเสียอะไร เพราะว่ามันเสียเที่ยวเสีย งานนี้มันโดนเทแต่แรกแล้ว ป้ามา พากันมาเปิดข้างล่าง เนาะ เพิ่นสิลำอยู่ เพราะว่าต้องมีข้อตกลงกับบ้านหน่อยก็ได้จักหมื่นจักใด เนาะ เขาจักก็สิลำให้อยู่ ปรึกษาแต่ว่าชาวบ้านเขามาใกล้เขาสิเป็นเอาบ่ ชาวบ้านสั่งเกิน ตื่นเช้ามาก็หาเฮ็ดนั่นแหละ เขาก็ตั้งเวทีปานนี้แล้ว เนาะ เป็นตาสงสารหมอลำนะคะแนวนี้ เขาก็สุดตั้งเวทีแล้ว เวทีมาจังตั้งแล้วแต่เฮิงแล้ว ตั้งแต่เว็นๆ ผู้บ่แม่นหมอเวที สาดหอบยางพี่น้องเอ้ย เตรียมสิมาเบิ่งหมอลำ เพราะว่าเจ้าของผู้ที่สิจ้างหมอลำนะเทงาน แล้วนี่ก็สร้างเป็นจังไหน เพราะแต่คนมาถามเบิ่งหมอลำจะเป็นหลายเนาะ หลายที่ให้หลาย อ๋อ แต่พอเห็นเขาเจ้ากลับมา เขากลับมาว่าฝนตกบ่นี่วะ เขาเจ้าตีกันดิ หึ หมู่บ้านเขาเจ้า หมู่บ้านเขาเจ้าตีกันดิ เจ้าตีกันเลยนั่น อยู่อันท้ายน้ำล้น พี่น้องอย่าฟ้าวเมือเด้อ ได้ลำอยู่เด้อ ได้ลำอยู่เด้อพี่น้องเด้อ อย่าฟ้าวเมือเด้อ กลับมาเด้อ ผู้ใดเมือเด้อ แม่นผู้ใดเมือ เบิ่งหมอลำของปลอม เวทีเขาคือใหญ่กว่าเก่าเนาะ เวทีใหญ่กว่าเก่าด้วยนี่ ได้ลำอยู่พี่น้อง เกือบบ่ได้เบิ่งเนาะ สบายดี สบายดี อยู่บ้านไหนนี่นะ เขียน อ๋อ ติดตามเจ้าอยู่ โดย ขอบใจหลายๆ เฮ็ดได้เฮ้ย ลำอยู่ ฮะ ลำอยู่ เออ ก็เราบ่ลำพอดีเลย เขาได้มาแล้วมันก็ต้องเนาะ แม่น ต้องลำอะไรแม่เอ้ย ไปตามสงสารเด้ เนาะ แม่ต้าไปทางไหนล่ะเดี๋ยวนี้ แม่ต้าไปยืนทางไหนวะ เกือบบ่ได้ลำพี่น้องเอ้ย คณะคำแก้วดวงใจประกายฟ้าพี่น้องเอ้ย เกือบบ่ได้ลำ เอาฝนปกแปกปกแปกเลยเลย ฝนลงเม็ดเหรอ ฝนก็บ่ยาก เรื่องของฝน คนเดินนี่นะ มาลองเครื่องไปซื้อ พวกมันบ่ทันได้ใส่ชุดแต่งหน้า อ๋อ มันตกลงกันบ่ได้เด้ เขาเลยบอกนั่น แม่ อีแม่สอน บ่ได้เห็นดอกเนาะ ย่าน่ะเนาะ บ่เห็นย่าน่ะ ฝนยังบ่ได้เห็น ยังง่วงหน้าง่วงหลังอยู่ โอ้ย บ่แม่นหยังดอก ลูกไผ่กะตาบ่ค่อยดีปานใด นั่นนี่แหละ ได้ลูกไผ่อันส่ำน้อย ใส่เลย ใส่แต่ของเหลื่อมๆ เหลื่อมๆ ที่หัวนะคะ มันบ่เห็นหุ่ง เหลื่อม ลูกไผ่สาวส่ำน้อย ก็เป็นจังซี่แหละ นั่นแล้ว คนน่ะหลายเลยหรอ มันบ่มีงาน โอ้โห ขนาดงานเงียบๆ ได้นี่นะ พี่น้องป้องปาย คนเมือแล้วก็มี เพราะว่าเขาฮู้ข่าวว่าอันคนจ้างนะเทงานหั้นเด้ เขาก็แตกเมือนำก็มี สอบปากคำบ้านเจ้าภาพก่อน เนาะ อันนี้พี่น้องก็อยากอายเด้ โอ้ยเนาะ บ่เคยพ้อ บ่เคยเห็น เจ้าของบ้านน่ะอยากอาย แต่ว่าหมอลำเขาก็อยากอายคือกัน อยากอายคือกัน เขาเจ้าก็สิลำ เสียเปรียบเรียบหนา มันกระเทินเนี่ยเขาเจ้าว่า เสียเปรียบเรียบหนาเนาะ เออ อันนี้เอาหรอ ก็ว่านี่อันบ้านชุมเฮานั่นก็สิว่าบ่ได้รุ่งรวงก็เรื่องจ้าง เฮาก็บอกว่าเพิ่นสิฮับจ้าง แม่นเท่าไหร่เนาะ เออ เพราะว่าบ่ให้เสียเงินจักกีบ เรื่องค่าหมอลำหลอกลำเรื่องฮับจ้างเอง เออ เป็นเทิงผ้า เออ ก็ยังว่า เป็นเทิงผ้าแล้วจะมาเทงานจังซี่ อันลูกเฮาว่า อีแม่ เฮาได้ยินแต่เขาเจ้าว่าลาวต้มลาว อันนี้น่ะผ้าต้มลาวเนาะ มันว่า เป็นเทิงผ้าซื่อๆ ได้นี่นะ อันผู้จ้างน่ะอยู่แถวเดียวนี่นะ เป็นคนลาวนี่ เออ เป็นคนลาวนี่เนาะ แม่น เอาเว้ากับผู้เฒ่าเลย เป็นผ้าพี่น้องเอ้ย บ่แล้วว่าเอาผ้าป่ามาเด้ซะ ก็เพิ่นนั่นแหละสิเอามา แล้วผ้าป่าก็บ่ได้มา เพิ่นน่ะสิเอาผ้าป่ามา สิจ้างหมอลำเรื่องเอง แล้วสรุปแล้วน่ะมาอยู่แม่นบ่ เพิ่นน่ะมา แต่ผ้าป่าบ่ได้มา ต้องพ่นมาอยู่ว่า โอ้ย อ้าว บ่ได้กระจูดเอาผ้าเอาพ่นอันนี้ก็ได้ หมอลำเรื่องก็แย่งกระตกใจอยู่ โอ้ย ให้ไปอีแม่ซะ ได้แม่บ้านเพิ่นขึ้นแล้ว ฟัง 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 แม่บ้านเพิ่นขึ้นแล้วนะ มันสิขึ้นไปแก้อัน บ่ แบบว่ามันมา ฟัง ฟัง ต้องแก้ไขสถานะเอง ฟัง ฟังแม่บ้านเพิ่นเว้า บ่แม่นว่าบ้านตัวเด้อ ตัดคอ คันเห็นว่าอาจารย์สิตัดคอ มา เบิ่งเขาสิพัง เพิ่นว่า เอาเนาะ ไม่ได้กะอดใจรอเนาะ เพราะว่า ตัดคอเลย ใส่พ่อแม่ป้าชน ทางเมืองไซภูทอง เมืองสองคอน เจ้ามาเมืองจำพรก็มีเนาะ พี่น้องป้องไปน่ะ หน้าสดนางเอกแม่นบ่หั่นน่ะ หน้าสดแม่นบ่ เออ หน้าสดนางเอกได้น่ะ เนาะ มาเป็น มาเกิด พระต้มตุ๋น มาตัวฮอดตัวเมือง จากคนละคน พอแต่งองค์ทรงเครื่องเอาไปละโวน งาม จะแม่นศาสตร์อย่ามาตัวกัน เป็นนำพระอาจารย์ จะแม่นศาสตร์เนาะพี่น้องเนาะ งานกับงานกะทันหัน คุยกัน 3 มื้อเนาะ เขาประชุมมื้อนั้นเอาแล้วก็จัดงาน เนาะ เรียกว่ามื้อนี้ก็แม่นสิได้ให้ ยังดีแต่ว่าเป็นลูกหาดในบ้าน แสดง ถ้าแม่นบ่ได้ฮู้จักกันหรอก จักสิ พอปัจจุปัจจัยนะ คนละ 50 แม่น คนเบิ่งนี่แหละจ้างเอง สรุปแล้วมาแพ้คนเบิ่ง แม่น เพราะว่าเขาก็เสีย ก็ต้อง เนาะ ก็ต้องซอยกัน สร้างสา ฉันเขาก็บ่ได้หยัง ค่าลูกค้าหยัง ตาสงสารก็ได้ พวกหมอลำก็ได้ ก็ใส่เก็บคนเบิ่งแล้ว แล้วแต่ ส่วนหนึ่งก็บ้านแล้วเดียว อย่างน้อยก็ให้เขาจักหมื่นสองหมื่น มาตั้งแต่ ตอนนั้นก็ไปเบิ่งหมอลำมาก็บ่เคยพ้อเคยเห็น พัดแต่เกิดมา อันนี้ตัวกระแทนยังเป็นหลวงพ่ออีกแม่ เป็นทั้งพระอาจารย์อีกเด้ มาหลังใดเพิ่นมาเฮ็ดชลประทานอยู่ทางลุ่ม เป็นได้พร้อมกันเฮ็ดครัวเนาะ พวกของไปหน้าหัวค่ำก็หมดหลายล้านเติบเนาะ เขาก็มีค่าใช้จ่ายหลาย อันนี้ก็แม่นพระอาจารย์ผู้นี้แหละเนาะ บ่แม่นอาจารย์อาจมเนาะ บ่ไปนะ มาสิจ้างหมอลำ หมอลำ บ่ให้เครื่องพ่อแม่ประชาชน บ่ให้เครื่องออกตนญาติโยม ในบ้านบ่ให้เสียหยัง เด้ พระอาจารย์เป็นคนเว้าว่าในบ้านบ่ให้เสียหยัง เอามาเลยแหละเนาะ คือว่าแล้วคันบ่ได้ คันของคือแล้วยากเนาะ จะว่าเฮ็ดแนวใดเนาะ เขาเจ้าก็สิเห็นคนมาหลายเลยอีกส่วนหนึ่งนะ ก็เลยเอา ก็เลยแบบ ตัวคนน่ะมันก็หลายเลย การเฮากะการสร้าง การสร้าง การพัฒนา ก็บ่น้อยนะ ถือว่าปีนี้เนาะ เศรษฐกิจมันก็แพงแน่เนาะ โอเค ส่ำนี้แหละพี่น้อง ส่ำนี้แหละ มื้อนี้ก็แม่นสิได้ให้พ่อแม่ได้ สรุปแล้วก็สิลำต่อ บ่ฮู้ว่าสิลำฮอดจักโมง บ่ฮู้ จ้างเพิ่นก็จ้างเอง เวทีเพิ่นก็จองเอง 11 ล้าน บ่มีปัญหา ปัดผลสุดท้ายมาก็แนวนี้แหละ พอตัดคอถิ่มเนาะ เอา มีหยังกะขอแผ่เนาะ ปัจจัย อ่ะ ให้ลูกต่อ ก่อนอื่นกะขอน้อมนมัสการเนาะ ทั้งครูบาอาจารย์ผู้ที่เพิ่น มีจิตใจที่บริสุทธิ์ อยากสร้างน้ำมาทำบุญเนาะ แต่ว่ายกเว้นเด้ออาจารย์ ผู้ที่ไปแล้วอีแม่ ก่อนอื่นกะสิโทษผู้ใดก็บ่ได้เนาะ เพราะว่าแม่นี่กะทำท่าเพิ่นสิเชื่อ แต่เพิ่นเอาพู้น เอาชื่อเสียงนายกตะบุญตีพู้น ได้ เอาชื่อเสียงของเพิ่น แต่บ่เป็นหยัง รูปภาพของเพิ่นเฮาเก็บกำได้ ข้อมูลก็เก็บกำได้เรียบร้อยแล้ว ถ้าบ่เห็นกลับมามื้ออื่นบ่มีอีกแล้ว ก็บ่โดนเนาะ บ่ให้เกินประมาณ 3 มื้อแน่นอน ไปบ่รอด คันบ่กลับมาในมื้ออื่นนี่แม่นบ่โดนเนาะ เพราะว่ารูปภาพเฮาก็ เอ้า ได้ บันทึก โดนคดี เรียบร้อยเนาะ บาดนี้ อยู่ซื่อๆ ประกาศเฟซไลน์ เพิ่นก็เตรียมพร้อมหลักฐานที่พอสิเอาผิดได้กับครูบากับยาทาน อ้าว เรื่องนี้เนาะ โดนคดีบาดนี้อยู่ซื่อๆ ก็ได้ คือว่าแหละแม่ก่อนสิตกลงหั้นนะ เพิ่นก็เอาแบบ คือสิเห็นนำกันหั้นล่ะเนาะ